రేపు ఆర్డర్ చెబుతా అన్నారు, అందుకని చేశాను అన్న. పైపులు పెట్టించి అంటా ఉంది మొగుడుతో వాడు కట్ చేశాడు. మనలే కానీ ఇప్పుడు మనం టిఫిన్ చేసి డైరెక్ట్ కొలకలు మెట్టాయిగా, డైరెక్ట్ కొనగ పెట్టలే, కొలకలు మెట్టలో దింపేసి కనిగిరా కనిగిరి పామూరు 10 వందలు కొట్టించాడు. 2 పాయింట్లు పట్టిద్దా? 2 పాయింట్లు పట్టిద్దా? ఇంకొకటి అంటే 1.5 పాయింట్లే. ఇంకో 1000 రూపాయలు పట్టిద్దా? అంతే. 500 1000 పట్టదు, 1000 పట్టదు, అదే 500 పట్టిద్ది. ఇంకా అంటే 3000 దాంట్లో ఆల్రెడీ ఉంది కదా కొద్దిగా. అదే పాయింట్ లైట్ వెలిగితే 3200 పట్టిద్ది. లైట్ వెలిగితే 3200 పట్టింది. 3200 పట్టింది. అదే లైట్ లేదు కాబట్టి ఇంకొక 500 ఆయిల్ పట్టింది. ఇంకొక పాయింట్ ఇంకో 5-6 లీటర్లు ఫుల్ అయింది. తొమ్మిది అయిందా? 9:30 మనం తిని బయలుదేరి 10 అయిద్దిగా. 10 అరేమో కానీ వెళ్ళాలి. కట్టలు కట్టున్నావు 6 తొందరగా అయిపోద్ది. కొనగబట్టి తొందరగా అయిపోతుంది కట్టలు కట్టాక. ఇక్కడ కనిగిరి కానీ చూసుకోవాలి. పావులు ఎక్కడ పోయాం? పావులు మనం పోవాలైన మటుకి నెంబర్ ఇచ్చాడులే, ఫోన్ చేద్దాము. పామూరు ఎప్పుడైనా వెళ్ళావా అన్నాడు. మనం ఎప్పుడు వేసాం పామూరుకి అన్నా. మామూలుగా ఎప్పుడైనా వెళ్ళావా అన్నాడు. నేను ఎప్పుడు పోతాను. పావులు నాకు తెలిసి ఇబ్బంది ఏం లేదు, కాకపోతే షాప్ ఎక్కడ తెలియదు అంటే. షాప్ మనకు తెలియదు, నెంబర్ ఇచ్చాడు, ఫోన్ చేయన్నాడు. కనిగిరి నుంచి కొద్దిగా ముందుకు పోయినాక మనమే ఒకసారి వెళ్ళింది, రోడ్డు మీద పైపులు తెచ్చింది. కనిగిరిలో వెయిట్ చేసి మనం కదా, అదే రోడ్డు మీద అదేగా షాపు. రోడ్డు మీద రైట్ సైడ్ది. రైట్ సైడ్ మన షాప్. అదే మన షాప్ దాని పైకి పోలేదు కింద. ఇప్పుడు మనం బస్ స్టాండ్ సెంటర్కి పోలేదు. బస్ స్టాండ్ సెంటర్లో మనమే కదా. ఒకసారి గొంతులో ఏదో పోయాము. ట్రాన్స్పోర్ట్లో వాళ్ళకి వేసిద్దాం కదా, ఏదో గొంతులో పోయాం, గుర్తు ఛానల్ అయింది. పోయాము. ఆ సెంటర్ పోయినా బస్ స్టాండ్ సెంటర్ పోయినాక ఇది బస్ స్టాండ్ కంట, ఇది పామూరు రోడ్ అంట. పామూరు రోడ్ నాకు తెలుసు. పామూరు రోడ్ నాకేం తెలియదు. పామూరు రోడ్ ఏంది మా షాప్ షాప్ తెలియదు. పామూరు నాకు తెలిసి ఇబ్బంది లేదు. జంక్షన్ నెంబర్ రైట్ తినటమే. మనం బయట వేస్తావా దాంట్లో కనిగిరిలో, ఆ బారుకు పోయినాక స్ట్రైట్ పోతే ఇంకో రూట్కి వెళ్ళిద్ది. అది పొద్దులిక ఏదో రూట్ అది. స్ట్రైట్ పోతే డిపో యువతలే రైట్ సైడ్ జంక్షన్ వచ్చింది. జంక్షన్ రైట్ తీసుకోవడం అంతే, ఏం లేదు. స్ట్రైట్ పోతే పొద్దులో అక్కడ పార్టీ, ఆ రూట్ పొద్దుల పార్టీ. కందుకూరు పోతా. కందుకూరు ఉంది. కందుకూరు మర్చిపోయా, పావురుగా కందుకూరుకి కందుకూరు రోడ్డు ఉంది. కనిగిరికి కందుకూరు రోడ్డు అటు వచ్చి పోయిందంట. మనం ఏంటంటే రైట్ తీసుకొని ఇటు వెళ్ళిపోతాం. మనం ఇటే అవుతాం. అటు కందుకూరు నుంచి సింగరాయకొండ రోడ్డు బాగాల దరిద్రంగా ఉంది. రోడ్డు వేస్తున్నారు. 5 కిలోమీటర్లు వేశారు. సింగరాయకొండ బ్రిడ్జి కాడ నుంచి డబల్ రోడ్ వేశారు. తర్వాత అంతా ఇక డైవర్షన్ రోడ్డు పెద్ద చేస్తా గందరగోళంగా ఉంది. మేము మనం చూసి అంతకుముందు వెళ్ళారు, మనం 2 వారాల క్రితం రోడ్డు వేసారు కావాలనుకున్నా. 5 కిలోమీటర్లు వేసాడు. అది ఇంకా పూర్తి అవ్వలేదు. ఇంకా పోసుకుంటా దరిద్రంగా ఉంది. అంత పొలకతోని అన్ని డైవర్షన్ చేసే దరిద్రంగా ఉంది. మనమేం పోతాం. 15 కిలోమీటర్ ఉంటుందా సింగరాయకొండ బ్రిడ్జి కాడ నుంచి కందుకూరుకి? బ్రిడ్జి నుంచి కందుకూరా? ఇది మన హైవే నుంచా? హైవే సింగరాయకొండ బ్రిడ్జి కాడ 12-13 అంతే. 15 కాలే కానీ. కాకపోతే అటు వెళ్ళావా మామూలుగా? అదే రావడం నచ్చుగా ఉంది చూడు. అదే ఊరికి సింగరకొండ, అది అదే ఊరికి రావట్లేదు.
కందుకూరు అవతల నరసింహస్వామి కొండ మీద కందుకూరు నుంచి పోవాలా కందుకూరు నుంచి పోవాలి. నేను పోవాలంటే ఆ రూటు మాలకొండ. మాలకొండ ఆ రూట్ కూడా పెద్ద చేస్తున్నారు, రోడ్లు వేస్తున్నారు. కానీ ఇంకా పూర్తి అవ్వాలి నాకు తెలిసి, నువ్వు చెప్పే లెక్కలు అయితే. అది మొత్తం చేసి టోల్ గేట్ అది పెట్టాలని చెప్పి ప్లాన్ చేస్తాను. ఆ రూట్ అది కూడా పెద్ద రోడ్, ఆ రోడ్ డెపో. నమస్తే సార్, రమ్మంటారు సార్? సరే సార్. అమ్మని పోలేనా, డబ్బులు ఇస్తాను రా అంటే రేపు రేపు కదా డబ్బులు పోలికే రమ్మన్నాడు సార్, రమ్మని పోలేనా ఆయన చేశాడు. సరే సార్, వచ్చేయమన్నాడు. అంటే నేను అద్దె నుంచి వస్తాను అనుకున్నాడు, నేనేం చెప్పలేదు, రండి అయితే అన్నాడు. సార్ వస్తాను సార్ అన్న. సరే సార్, చేద్దాం చేద్దాం ఉండే వండి చేద్దాం. ఏంటండి ఎవరు లేదు, ఇది మనమండి దిగులు లేదా? ఉంది అడుగు ఉందా? ఉందా? ఉందంట బా కాదు ఆ రంగం చెయ్యి.